ฌานที่หนึ่ง ที่สอง ที่สาม อันเป็นเครื่องอยู่ เรียกว่าเป็นขณิกสมาธิ เข้าใจบ่ ความสงบในขณะนั้น หรือสงบชั่วครู่ชั่วขณะ แต่ว่าในคำว่าชั่วครู่ชั่วขณะนี่ บ่แม่นแบบนั้นเด้ มันเพียงแค่ชื่อมันซื่อๆ เมื่อจิตตั้งมั่นดีแล้ว สงบในขณะนั้นดีแล้ว นี่ ค่อยตั้งมั่น ต่อมานี่ คำว่าอุปจารสมาธิเป็นขั้นที่สอง ที่จริงมันก็สงบดีอยู่ตลอด สงบไปตลอด ตลอด แต่ว่าคำว่าอุปนี่ เมื่อจิตสงบ เมื่อจิตตั้งมั่น อำนาจของสมาธิ อำนาจของฌานก็ว่าฌานสมาธิ ต่อมามันสิเกิดปรากฏการณ์ต่างๆ เกิดขึ้น อย่างเช่น การเห็นภาพนิมิตต่างๆ การเห็นภาพนิมิตต่างๆ พวกภาวนาใหม่ๆ สิบ่ข้ามตัวนี้ได้ ส่วนมาก เพิ่นเลยเอิ้นอุปะ สิ่งที่อุบัติขึ้นท่ามกลางระหว่างความสงบ ความตั้งมั่นของจิต คำว่าอุปจารสมาธินี่เด้อ สิ่งที่อุบัติขึ้นในระหว่างความตั้งมั่นของจิต ในระหว่างที่จิตสงบ เข้าใจบ่ล่ะ นิมิต อาจจะเห็นภาพเปรตมั่ง อาจจะเห็นภาพในอดีตมั่ง อาจจะเห็นภาพต่างๆ สารพัดที่เป็นเรื่องเป็นราวขึ้นมา อาจจะเห็นภาพที่เป็นแสง เป็นพระพุทธรูปที่มีแสง หรือเป็นเฉพาะแสงสว่างจ้าขึ้นมาก็มี สีเหลือง สีขาว สีแดง สีเขียว ได้ทั้งนั้น หรือจะเป็นนิมิตเสียง จะเป็นนิมิตเสียงสวดมนต์ พุมๆ พำๆ หรือเสียงคนพูดกันคุยกัน มากน้อยก็แล้วแต่ของไผของมันที่รู้ หรือนิมิตกลิ่น มีหอมมั่ง มีเหม็นมั่ง หรือทั้งภาพทั้งกลิ่นทั้งเสียง เบิดทุกอย่าง ยกตัวอย่างเช่น เฮาเห็นภาพเปรต อาจจะกรี๊ดกรี๊ดกรี๊ด เฮ็ดเสียงบ่คือเฮ็ดเสียงเปรต มันวี๊ดวี๊ดหนึ่ง นี่ใกล้เคียงแล้วเด้นี่ เพราะว่าบ่ค่อยเป็นเปรตปานใดเลยบ่จัก เป็นแต่สัตว์นรกไปเลย เนาะ ตาสิน บ่ค่อยมีความอยากความโลภหยังปานใด วี๊ดขึ้น เหม็นเด้ นี่พูดตัวอย่างในขั้นของคำว่าอุปจารสมาธิเด้อ อำนาจจิตที่มันสงบลงดีแล้ว มันสิมีสิ่งที่อุบัติขึ้นท่ามกลางระหว่างความสงบ เข้าใจบ่ล่ะ นั่นแหละ เป็นหยังคือว่าอุปะ อุปะ คือสิ่งที่อุบัติขึ้น ถ้าบุคคลที่ตั้งมั่นไม่สนใจนิมิตต่างๆ ที่เกิดขึ้น นิมิตภาพ นิมิตเสียง นิมิตกลิ่น หรือแม้กระทั่งความรู้สึกอันมีปีติแทรกซ้อนขึ้นมาก็ช่าง บ่สนใจ ก็จะเข้าสู่คำว่าอัปปนาสมาธิ อันนี้เอาสำหรับคนที่บ่สนใจ คนที่ไม่นำสิ่งที่ปรากฏขึ้นมาคิด ไม่ว่าจะเป็นภาพเปรต เสียงคุยกัน หรือแสงสว่าง หรือเห็นสวรรค์ต่างๆ เห็นพระพุทธเจ้า เห็นพระสงฆ์ เห็นเทพเทวดา เห็นสัตว์แปลกประหลาดต่างๆ พญานาค พญานาค นาค ครุฑ คนธรรพ์ กุมภัณฑ์ และสัตว์ประหลาดหลายๆ อย่าง แต่ไม่นำเข้ามาคิด พวกนี้สิเข้าสู่คำว่าอัปปะ ความสงบที่หาประมาณไม่ได้ แต่อัปปนาสมาธิ จิตตั้งมั่นไม่หวั่นไหว เข้าใจบ่ล่ะ นี่พูดถึงว่าผู้ไม่สนใจนิมิตต่างๆ เด้อ ผู้ไม่สนใจ แล้วเป็นอัปปะสมาธิ แล้วเป็นจิตที่มันตั้งมั่นดีเลย เพราะว่าสิขณิกะ อุปจาระ อุปจาระนี่ ถ้าไม่คิดมันก็เข้าสู่โหมดอัปปนาเอง เห็นบ่ ไม่นำเข้ามาคิดปรุงแต่งหาเหตุผล ส่วนมากมันสิสงสัย เดี๋ยวก็ว่าญาติผู้ตายมาหามั่ง เดี๋ยวก็ว่าเปรตมาขอส่วนบุญมั่ง เดี๋ยวก็ว่าเทวดามาขอฟังธรรมมั่ง เดี๋ยวก็ว่าพุทธเจ้ามาสอนมั่ง เดี๋ยวพระสงฆ์นั่นนี่มาสอนนั่นนี่มั่งเด้ ใช่บ่ล่ะ หลายอย่างนะ พูดถึงนิมิต ถ้าคนบ่สนใจก็คือเป็นอัปปนาเอง ใช่บ่ล่ะ จิตตั้งมั่นบ่หวั่นไหว เรียกว่าจิตตั้งมั่นไม่หวั่นไหว